চিন্তা করতে। ওই, কানো কামড়াইছে, কানো কামড়াইছে, কবিছে, কবিছে, কানো কামড়াইছে, কানো কামড়াইছে। কান আমার খালুয়া, কান আমার খালুয়া, কান খাইছে, কান খাইছে রে, কান খাইছে রে। ইয়া আল্লাহ, ই যে রড হই গেছে। আল্লাহ, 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 এই লাড়ি কামড় মারি দেন, লাড়ি কামড় মারি দেন। ইয়া আল্লাহ। এই ইঞ্জেকশন মারা, ইয়া, ইয়া। এই কামড় উঠাইছে, কামড় উঠাইছে, কামড় উঠাইছে। কিতা মনে, মনে হচ্ছে কিতা? ওই, ওই, কান খাইছে, কানে কামড় নিবে, কানে কামড় নিবে, মারি লিছে রে, কান নিছে গি, আমার কান নিছে গি, কান নিছে গি, আমার কান নিছে গি। যাই দেখি, বাইরে বাড়িত খাই আনি গরমর সময় এখন। বাড়িত আছইন নি না কুনুবায় গেলা কি জানি। জানাইলাম না, ইস্তারি লইয়া আইয়ার কইয়া। পয়লা চান্দর দিন। হিসাবে তো জানাইতে গিয়া, বিয়াইতে খাইয়া নি। আইজ পয়লা রোজা, আর রোজাও কি আন্দাজর রইদ উঠিছইন, রইদ উঠিছইন, কিলা যাতা মানে, যাদিতা কিলা। পয়লা রোজা তেনি রইদখান কমাইয়া দেও, কমাইয়া দেও। ও বেইল বাজের না 12টা, জানো ধরিয়া আরছে, জানো ধরিয়া আরছে, কিতা করবায়, কিতা করবায়। আল্লায় নিবা দিন নিবা এমনে, ওইটা পরীক্ষা করতরা মানরে আইজ। আল্লায় রইদ দি পরীক্ষা করতরা। নিবা নানি আল্লায় দিন নিবা, প্রত্যেক বড় সুতলা যার, যার ইতা আল্লায় মানরে পরীক্ষা করইন, পরীক্ষা করইন। বিয়াই। আসসালামু আলাইকুম। আলাইকুম সালাম, ইয়া আল্লাহ। বিয়াই কান থাকি? আর তে হম না জানো আমি। ইয়া, ইয়া আল্লাহ। খেলাম না ইয়ার, তা কষ্ট মষ্ট করি। বালা আছইন? ও, সুয়েল কানো বেটা? ও সুয়েল। ও ভাই, বারো এখান চেয়ার লইয়া বারো, তুমার তালই আইছইন বেটা, তালই আইছইন। আচ্ছা, কই গেলাম না, যাক, গরম আর ওই যে পয়লা রোজা তো। জি অয়, জি অয়, জি অয়। আস্তে আটি আটি আইলাম, কই বিয়াই দিয়ে দেখি আইমু আর। ওই পয়লা চান্দর দিন, তে যাই, আটি আটি গপসপ করমু কত সময় তো আই। আসসালামু আলাইকুম, তালই বালা আছইন নি? ওরে বা, আছি। অনো, অনো থইও ডো, অনো থইও ডো, অনো থইও ডো। না, আমার দিল। ও, টান দে বাবা। ইতা কিতা আনলা? ইতার আর কাম কিতা? ইতা বিয়াই এখন পয়লা রোজা হিসাবে আইছি আর ই ফাঁকানিত কইতে থুড়া কিছু নেই বিয়াই লাগি ইস্তার উস্তার করবায়। থুড়া সামান ইস্তারর লাগি জোগাড় করিয়া লইয়া আইছি। বিয়াইয়ে মনো কয় শরম দিলাইলা না কিতা? চান্দর সালামি আইজ পয়লা রোজার আমি দিতাম আসলো ফুড়ির বাড়ি, আমি দিতাম। জি না, জি না, ইতা কিতা কইন? আপনে আমারে বাক্কা মনর মাঝে কষ্ট দিলাইলা। আপনে দেওয়া একটা আর আমি কিতা আপনার কিতা বিয়াইয়ে বিয়াইয়ে যদি ইলা মহব্বত থাকে না, তে ইনো আমি লইয়া আবার কুনু অসুবিধা নাই তো। আপনেও আর দিতা পারইন, আমিও দিতা পারি, অসুবিধা নাই। জি অয়, ঠিক আছে, এর বাদে মানে কিতা কইবা? মানে কিতা কইতা? আপনার আমার সম্পর্ক ঠিক আছে, আমরার মহব্বত বেশি, গতিকে আমি আপনার লাগি লইয়া আইছি। জি অয়, মানে কিতা কইতা? বালা করছইন। এর বাদে আপনে অইলা ফুয়ার বাপ আর আমি ফুড়ির বাপ, ফুড়ির বাপ। আপনে ফুড়ি দিলা করি ঠেকলা নি, ইতা তো আর খালি আপনার ঠেকা নায়। আইজ আপনে ওর যেলা আমারও ওলা, ফুড়ি নিলে কিতা অইলো? জি অয়, জি অয়। না, ই বুঝখান যুদি সারার ভিতরে থাকতো, আল্লায় যুদি সারার ভিতরে বুঝখান হারাইতা, তে দুনিয়ায় আর এক লাখান চললো অনে রে বাবাই। আমার অউ হুরু ফুড়ি, হুরু ফুড়ির হউর যে, আল্লাহ কিতা কইতাম, ই বিয়াইরে লইয়া আমি বড় চাই চিন্তাত আছি। বিয়ার 6 মাস অইছে না, বিয়াইয়ে যে অগলা বগলি করের, হকলতাত খালি ঠেরে, হকলতাত ঠেরে। ই রোজা মাস কিতা করের আল্লাহ মাবুদে জানইন। রোজা মাস নি কুনু বাই বেটা করের। তুমার হি যে বিয়াই, আমারও দেখতে ডর করে বিয়াই, ইগু কুরফুয়া মুখা, ঠেঙ্গা ঠেঙ্গা বুঝা যায়। জি অয়, জি অয়, আমার ঠেঙ্গা। ঠেঙ্গা, ঠেঙ্গা, দেখতেও ডর করে। ইতা বিয়ার আগে ইলা দেখছি না। জি অয়, কিতা করছইন? সালামি লামি আইজ কিছু চান্দর হিসাবে ফাটাই দিরা নি? চান্দর সালামি অয়, ফাটাইয়ার তো ফাটাইমু, কইয়ার আসর নমাজ পড়ি যাইবো গি আমার সুয়েলে লইয়া থুড়া চান্দর সালামি কিতা করবা। ইনো তো কান্দা তো আছে, বেশ দেরি অইতো নায়, বাকি থইয়া যাইবো গিয়া। ও। ওটাও ঠিক আছে, থুড়া দেও ফাটাইয়া নায়, আপনার বিয়াইগু দেখছি আখানাইয়া মুখা, খুব ঠেঙ্গা মুখা। ইতা মাতিয়া লাভ নাই, যেখান তকদিরো আছে অইবো। আর বাদে যে গরম বিয়াই, আইয়উক্কা ঘরেদি ফ্যানর তলে কত সময় বইমু, আর থুড়া বাদে অইযিবো জোহরর আজান, দুইও বিয়াই যাইমু গি মসজিদো। জি অয়, আউক্কা। ফ্যানর তলে দি বইলে মোটামুটি একটু আরাম লাগে। জি অয়, জি অয়, পয়লা রোজা তো এর লাগি হেরান লাগের, হেরান লাগের বেশ, আইয়উক্কা। আল্লাহ, কি জাতর রইদ উঠছে দেখরায় নি? রোজা না আরো কিচ্ছু? আস্তা জীবন রোজা রাখলাম শীতো, আরো যেন কি জাতর, যেমন কি ডাইরেক্ট দুজখর আগুন যেন লামি গেছে আমার বাড়ি। হ্যাঁ? আর বেইলে 1টা বাজি গেল। কছাই। চান্দর সালামিও কিছু, ইতার কুনু খবর নাই, ইতা খিয়ালও করইন না। ফোন করলা নি না নি, চান্দর সালামি লামি দিতা নি, ইতা যেন দেবা লাগে, ই বেটায় বুঝে নি। তো কিতা কি লাগে, দাড়ি দুড়ি দোলা, ইখান তো মুরব্বিয়ান আমি ভালা করতে পারি। চান্দর সালামি এখান দেবা লাগে, ইখান তো মনে কয় বেটার মনো নাই না কিতা। হ্যাঁ? কানা বেটা সালাম। আল্লাহ, আল্লাহ, কিতা করে রে ফুয়ায় রে, সালাম। সালাম রে। কিতা বা? এই বেটা, 1টা থাকি 3টা পর্যন্ত বইয়া আছি, আসর অক্ত যারগি, আবো তোর হউর বাড়ির কুনু খবর নাই, ফোন নাই, কুন্তা নাই। ইতায় চান্দর সালামি লইয়া ইতায় না, না জানোইন না ইতায়। ই কিতা খেটা লাগাইলা রাইত ফুয়াইতেও? বেরা বাসরাও তো বহুত বাকি আছে। একটু ঘুমাইতে দেও তে, পয়লা রোজা যার। হেই বেটা, এখন কুনু বিয়ান নি? আসর অক্ত অইয়া আরলো। তোর তো রোজাইগু অইতো নায়, টুটি যিবো, টুটি যিবো তোর ইগু। আমি যেন কিলা কষ্ট রোজা রাখি আমি জানি, তুই তো ঘুমাই ঘুমাই দিন যা। আর তোর যেন হউর বাড়ি দে, ইতায় কিতা চান্দর সালামি লইয়া আমি চিনইন না নি? ইতায় কুচ্ছু কইন না নি? তোরে কুচ্ছু কইছে না নি চান্দর সালামি লইয়া দেওয়া লাগে? তোর বউরে জিগা গি যা। কিতা খালি কও চান্দর সালামি, চান্দর সালামি। চান্দর সালামি আবার কিতা বা? ইতা আগে এক সময় আছিল, মানুষ আছলা অবসর, পয়সা কড়ি আতো আছিল, যেলা যার ভালা লাগছে, লোয়াজিমা লাগাইয়া দিছে। এখন হউ রীতি তুমি ধরি আবদি গাইট বান্ধি লইয়া বই থাকতে অইবো নি? এখনকুর যুগো ইতা না দিলেও অয়। এখন স্ট্যান্ডার্ড যুগ, মডেল যুগ। এখন একটু শিক্ষিত মানুষ চলার চেষ্টা করো। কার হকদা খাওগো বান্দি ঠাকুর চিনো না। তুই বেটা দেখি এখন মাউগা অইগেলে। হে? তোরে তো তা নষ্ট করলি যেন দেখিয়ার আমি। তুই তোর বউরে ভালোবাসিয়া বিয়া করছ না নি? ও হো, আমি তো ফুরন নাইনি ছিড়া উড়া এখন। আনিয়া মরে কয় বাড়ি মারো, রোজা মাস। বুঝছো? তুই তোর হউর বাড়ির পক্ষ লইলে দৌড়ে। আমি তোর বাপ না, বেটা তোর বাপ। চান্দর সালামি যদি আয় না, বেটি লইয়া আলগা যাইও। টিল্লা লামা ফুরকি বারো ঘর বানাইও না। হবায় গিয়া লিংলিং করো, ইনো লিংলিং করার জাগা নাই। বুঝছো না নি? পারলে ফোন করি কও, ও চান্দর সালামি লইয়া আইতা। হউর বাড়ি হাবুলি লইয়া আইতা। আমি ইতা পারতাম না রে বাবা। ই সালামি টালামি আর চান্দর কিতা তুমার করা, জিলাপি আর টুকরা লাগিয়া আর খাঙ্গাল অইয়া বই থাকছো তুমি। খালি মানষে যেগিয়ে যেতা কইলো আর যেগিয়ে যেতা খাইলো, ওতা তুমি গাইট বান্ধিয়া বাড়িত বই থাকো। আইজ পয়লা কো রোজা যার, আল্লাহকে ওয়াস্তে, ই সালামি টালামি ইতা ধান্দা না করিয়া নিজে চানা দুখানি ফুটাইয়া ইফতার করি দিমু। ওখান সবর রাখো। ঘরো যা, তোর বেটিরে কইছে, ঘরো যা, তোর বউরে কইছে বাড়িত যা। যা, তর্ক করিস না, যা, কুনবা আর মুরকো মারি দিমু, আর ফিট গলি দিবা, আর নিজে কান্দিমু, নিজে মারিয়া যা। ধরে রাখ তোর বেটি। হায় রে। আইলো রে ভাই, আমিও তো বিয়া করলাম। হ্যাঁ? চাচা হউর, নানা হউর, হাবগুলি চান্দর সালামি লইয়া তেল আর তেল। কি জমানা আইলো, ও, কয় কিতা ডিজিটাল যুগ, কিতা কিতি। কিতা আব্বা? আইছো নি গো? অয়, অয়। হায় রে গো মাই, কিলা ও বুলাবালা চেহারা দি আমার ও ফুয়াগুরে বুলাইলায়, বুঝছো না নি? 6 মাসে জাদু করি আমারে খবর ভিতরে রাখছো। আরে, মোমবাতি সামনে মারিছো ডাইরেক্ট, উনাইয়া। একদম সওয়ালে তো বিনাশ, কিচ্ছু বুঝো না। তুমার বাপর বাড়ি লাগি তা চান্দর সালামি লইয়া আইরা নি? কিচ্ছু কইছো নি? আব্বায় ফোন করছইন, কইছইন ভাইয়ে লইয়া আইবো। ভাইয়ে লইয়া আইবা, কুন দিন লইয়া আইতা? ঈদর বাদর দিন আইতা নি? হ্যাঁ? লইয়া আইবা। আসরর হে শতক লগি। আর ও সামনে লইয়া বইলে জানো তোরা শান্তি পাইতা, ইফতার করতায়। এই তান কি পাইলে না বুড়া মানুষ? জুয়ান চাইয়া কুনু দিলাইলে না সকাল সকাল 11টা 12টায়। ও তারি ফুরি মানুষে মাতামাতি করবা কাইলা ধরু। ফতে কাটে দেখবা, দেরিতে লইয়া। ভালোবাসা, ভালোবাসার বিয়া সন্তানর। যাও, ঘরো যাও। 4টা বাজলে আমি ইটা মারি উড়াইলে ফিরে লইয়া আইলে। ঘরো যাও। যাও, ঘরো যাও, ঘরো যাও। কিতা কইমু আরো? থু। রোজায় যেন সেফ গণ ইয়ার তার নানান বিতিকিচ্ছা সহ্য হয় না। আমিও তো কই। কিতা ব্যাপার? তাই তো, তাই বেটা ফাঁসাইছে তো, ওতা চান্দর সালামি লইয়া দিত না করি। আরিস মিয়ার একটা মান সম্মান আছে সমাজো। আমি প্রধান মেম্বারর লগে চলাফিরা করি। খানদানও বালা। কিতা কইমু আর সহ্যর বার অই যায়। খালি 4টা বাজে টিল্লা উঠলে গোদা দি বাইরে দি গেছে চান্দর সালামি। আমি আনিস মিয়া চান্দর সালামি বুকা অই গেছি। খালি পবিত্র রমজান চলের, আর না ইলা কমিন দি করলাম মানে নানি। আর মাতিয়া না, আর মাতলে আর রোজা টুটি যিবো। আসরর শেষ বেল গিয়ালো, কুনু খবর নাই। যেতা ভালা লাগে তা করউক্কা। ওই ফুয়া দুগু তিনগু থাকলে আরো বিয়া দিলা কিবা। এক ফুয়া। আসসালামু আলাইকুম তালই। ওয়ালাইকুম সালাম। ভালা আছইন নি বা? বালা তাতা হনো, বালা মোটামুটি আছি। কিতা বা, কিতা ব্যাপার? জি না, ও চান্দর সালামি লইয়া আইছি। আর দেরি অই গেছে, ও দুলাভাইর লাগি পাঞ্জাবি এক সেট লওয়ার লাগি গেছিলাম। ও লইয়া আইছি। ওই, দুলাভাইর লাগি পাঞ্জাবি লইছো? আমি তো লেংটা থাকি, আমার কাপড় লাগে না, আমি লেংটা থাকি। আমি বাড়িত তো কামলা, কামলা, আমি বাড়িত কামলা ফুয়া। আপনার লগে মনে হয় না, না, আপনে রাগ করতা। না, আমি যে খুশ, তুমি দুলাভাইর লাগি কাপড় আনছো, আমি যে খুশ। আমি যে খুশ। দেখি যাই, কিতা আনছো, দেখি যাই। দেখতাম। দেখ, বাইরে। হায় রে হায়। ওতা লইয়া আইলে এখন না তুমি। আফাই বল। ও ঘরো আছইন, যাও। যাও, গিয়া পূজা দিও। মোমবাতি আছে টানলায় না, আগরবাতি দুইটা আনলায় না। তুই পূজা দিলায় নি। বাগড়া বাড়ির ইফতারি, চান্দর সালামি আর কিতা পাইতায়, তো, ওতাও পাইতায়। আমার কপাল পুড়া। আমার কপাল পুড়া। গুলামে আর বিয়া করার জাগা পাইছইন না। বাগাইয়া আনছইন। তার আদর লক্ষ্মী বেটার ফুড়ি। ইস্তারি, তার ইস্তারি, চান্দর সালামি লইয়া আইছইন। ইতা চান্দর সালামি দেন, ইলা ইস্তারি কতখান দিবা? ইতা তো ইস্তারি ইতাও নাই। কইবা নাই, নাই, নাজাইজ, শরীয়তে মানে না। ভাই, ও ভাই। কে রে? আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ও সুহেল নি? ওই, কিতা খবর সবর? না ভাই, ও তো ভালা। এই আফা, এই নিন আফা। ইতা কিতার লাগি আনছো? ইতা লাগতো নায় তো। ওটা আবার আনা লাগে নি? আব্বায় মানতা না, না আনলে মানতা না, লইয়া আইলাম। আব্বা শরীর কিতা ভালা আছে নি? ওই মাই ভালা, আব্বা ভালা আছে। আচ্ছা তে, খালি অনো গফ করলে অইবো নি? হে যখন অত হেরান অইয়া আইছে, তার ঘর বাদে কথা কইতে না নি? না কইমু, কই এনো আইছে তো আনন্দে। না, না, দুলাভাই, রাগ করিও না, আমি যাওয়া লাগে, কারণ আইতে সময় বাইক এনে পাঞ্চার অই গেছে, বুঝছো না নি? মিটারর দোকানো থইয়া আইছি। তে ওটা আব্বায় কইছইন করি লইয়া আইলাম আর কি, কইলাম আপনারে দেখিয়া যাই, আফাইরে দেখিয়া যাই, বাক্কা কয়দিন অইছে, তাইনও গেছইন না। তে যাই গি আমি। না, না, আইছত ভালা অইছে, আইছ ব, ইফতার ইফতার করিয়া হাঞ্জা বাদে যাইবি। না দুলাভাই, আমার বাইক এনো তো, বুঝছো না নি? এনো কাম করবা, আমি বুঝি আর নাই, তাই গেলে কাম করবা। আচ্ছা, আমি আইতে। তে ঠিক নি? তাইলে কইও আর কি, তুমার লাগি পাঞ্জাবি একটা আনছি, আফাইর লাগি শাড়ি এখান আনছি। ইতা আর লইয়া আইবার কাম কিতা কছা? তাইলে আগামীতে দিমু আর কি। আচ্ছা, ইতা বাবারে কইমু বুঝাইয়া। আর আইতা নি ঘর বাড়িতে? না, আইয়া না দুলাভাই, তুমি যাইও তে। আচ্ছা, আল্লাহর হুকুম যাইমু। যাইতে কি নি? থাক আজকে। আচ্ছা। আইলো, ঘরো আইলো না। আর কিতা করতায় কও? আগুয়া, আগুয়া। ও, আসর বাদে আর হুতিলেও ঘুম লাগে না, ঘুম লাগে না। আলসি আলসি করে শরীর। কিলা লাগতো ঘুম, পেটো ভাত নাই। আর ও আল্লাহর হুকুম অইলে ইফতারর সময় অই যার। আর মনে হয় 10-15 মিনিট আছে। 10-15, ঠিক আছে, নিয়ম পয়লা তো রোজা তো এর লাগি একটু কষ্ট। কষ্ট, ইতা আরে কষ্ট রে, কষ্ট কইন না, কষ্ট কইন না, বুঝছইন নি? রোজা ধরলা, রোজা ধরলা আর কষ্ট যুদি কইন তে অইবো নি, আল্লাহ নারাজ অইযিবা। এখন মাত অইলো থুড়া আগে গেলেগি মনে হয় ভালা অইবো। মুদরসাত গিয়া বইলাম, মিয়া সাবে পড়াশুনা করবা, পড়াশুনা করবা হুনলাম, আর বাদে দোয়াত শরিক অই গেলাম। আর ইফতার করিয়া মসজিদ থাকি আই যিমু, কিতা কইন? ওটাও ভালা অইবো। ভালা অইবো। যাইগি মসজিদে। মসজিদে যাইতাগি নি? আচ্ছা, মসজিদো গেলেও ভালা অইবো। আব্বা, আইছি আমি। ই কিতা কস বেটা? আইলে দেখি তুই, তুই তো রওয়ার কথা আছিল না নি? কানো বিয়া দিছো? না রইবার জাগাত বিয়া দিছো নি? ই কিতা কয়, কিতা অইছে? তো গেছলাম মিঠাই লইয়া, আর কত বাইক এনো পাঞ্চার অই গেছে, লইয়া গেছলাম বাদে আটি আটি আধা পথ। তে অনো যাওয়ার বাদে তালই রাংসা উংসা চেক করলা, কিতা আনলাম, কিতা না। দেখিয়া রাংসা ইটা মারছে। দেখার বাদে আমি আর কিচ্ছু মাতিছি না, তালই রাগ করবা করি, একটা তো রোজা মাস। বাদে আফাইর গেছে গেছি, গিয়া রাং দিছি, আর আফাইরে আর বুঝতে ইচ্ছি না যে আমি তালই আমার বকিছইন। ই কিতা কস? ইটা মারি ফালাই দিছইন নি? হি? চিন্তা করতরা নি বেয়াই? হি? চান্দর সালামি লইয়া গেছে ফুয়া, ইটা মারি ফালাই দিছইন। চিন্তা করতরা নি? চিন্তা করতে ইখান তো বালা করছইন না বেয়াইয়ে। বেয়াইর লগে যুদি কুনু দায় দরবার থাকে, বা ফুড়ির লগেও যুদি থাকে, ই তো চান্দর সালামিয়ে তো কুনু দুষ করছে না। হি? আর দামদর লগে কিতা পাঞ্জাবি নিছলে নি তুই? ওই পাঞ্জাবি নিছি, সুন্দর চাইয়া হলদিয়া পাঞ্জাবি এগু নিছি। নেবার বাদে তালইয়ে দেখলা, দেখার বাদে কইন তান দুলাভাইর লগে কাপড় লাগে, তান লগে লাগে না নি। তাইন মেলাইরা অত বান্টা করি মেলাইছইন। কিতা কইতাম বেয়াই, ই কথা এখান হুনিয়া আমার তো খুব খারাপ লাগে। আপনার হি বেয়াই যেন এত লুভি আর এত টেঙ্গা মানুষ, আমার তো পছন্দ আর না। ইটা জিনিসটা কুন পর্যায়র মানুষ তাইন, ইটা বুঝলাম না। ইতার মাতিয়া লাভ নাই বেয়াই, মাতিয়া লাভ নাই। কিতা করবা, আমারও কপাল মন্দ, কপাল মন্দ। ফুড়িয়ে পছন্দ করি গেছইন বেটারে, বেটায়ও পছন্দ করি নিছইন। আমার তো বেয়াইর লগে দেখা অইছে না বিয়ার আগে। ইলা টেঙ্গা আর ইলা বেজাত বেয়াই দেখলে আমি আগে আমার ফুড়িও দিলাম না, মানে কিতা করমু? নিজে তিন বেশে বো পড়ি গেছি, বেশে বো। আর ফুড়িও যাইতা করি পাগল অই গেছইন গিয়া। আমি তো মনো করলাম মনো অয় বিয়া শাদি অইয়া গেলে মনো অয় সুখে শান্তিতে খাইবো। একলা ঘর আছলো, এক হউর আর এক বেটা, আর কেউ নাই। বিয়ার 6 মাস অইলো না, চিন্তা করইন, অউ যে বেয়াইয়ে যে ব্যবহারখান করের, বেয়াইয়ে ইনো ইটা মারি কিতা চান্দর সালামি ফালাইছে নি? ইতা তো বেয়াইরে লাত মারছে, বেয়াইরে লাত মারছে। ও আব্বা, আমার লগে যুদি কুটুম বেটার লগে তো ইলা ব্যবহার করতা পারলা, তে আফাইর লগে কুন ব্যবহার করবা? ওই রে বাবা, এখন কিতা করবায়, কিতা করবায়? আফাই ওইটা কিচ্ছু মাতইন না, আমরারে কিচ্ছু কইছইন না, কিচ্ছু জানইন না। কইতা, তানর মুখ আছে নি, মুখ আছে নি, মুখ থাকলে তো কইতা, হুম? দুলাভাই ঠিক আছে নি, তা বেজালো তাই। কিতা করবায়, ইতার মাতিয়া লাভ নাই রে বাবা, মাতিয়া লাভ নাই। ফুড়িও তান কপাল তাইন খাইছইন, তাইন খাইছইন। আমার বড় ফুড়ি আমার অউ বেয়াইর ফুয়ার লগে বিয়া দিছি, অউ তো আল্লার রহমতে আমার বেয়াইও দেখো চাই। ও কত মায়া করতরা, মায়া করতরা ফুড়িগুরে, আমারে ফুড়িও তারিফ করে আপনার কথা। ইটা তো ঠিক বেয়াই, এক বেয়াইয়ে যুদি আর আরেক বেয়াই যুদি অভাব অনটন বা কেউ বুঝো না, তে কে বুঝতো? সবর সুবিধা অসুবিধা বুঝা সারা লাগে। ঠিক আছে বেয়াই, ইনো যুদি ইস্তারি অইতো তে এক মাত আছিল, চান্দর সালামি দিছে, লইয়া গেছে ফুয়ায়। তুমার যুদি কম অইযায় বা কুন্তা অইযায়, তুমি আমারে কও না, আমারে কও না। ইটা মারি ফালাইলা কিতার লাগি, খানিয়ে কিতা দুষ করছে? ও তো ইটা ঠিক, ইটা আমার ইস্তারি ফালাইছইন, ইটা তো আপনার ইটা মারি ফালাইছইন। ইটা মারলা, আমারে ইটা মারলা। আচ্ছা, ও কিতা করবায় রে বাবা, তকদিরো যেখান আছে, কুন্তা করার নাই, মন খারাপ করিও না, যাও। ইস্তারর সময় অইযার, বুঝছো নি? তুমি এক কাম করো, ঘরো যাও, আত মুখ ধুইয়া ঘরো ইস্তার করিলিও, করিলিও, আর বাদে মসজিদো আইজো নমাজো, আমরা যাইগি মসজিদো ইস্তার করিয়া একেবারে আইমু, বুঝছো নি? ফুরসত কম ইনো, বাড়িত ইস্তার করাত লাগলে নমাজ ধরা যাইতো নায় জম্মাতে, বুঝছো নি? ওই বা, পুতরা বেটা, তে আমরা যাই। লাগতো নায় বেটা, মুদর জাত কততা আছে। ইস্তার করিয়া আইমু, আল্লার হাওলা, আল্লার হাওলা, চলো গো। ইনো কিতা করো? কিতা করতাম, কিচ্ছু না। কান্দো কেনে তুমি? কিতা অইছে? অতার লাগি আমার ভাই ঘরো গেছে না, বইছেও না, বাহানা দেখাইয়া হে গেছে গিয়া। ওই, ওই, এরলাগি তো সুহেলে আমার কথাটা আইজকু রাখলো না যেমন। আর আব্বায় অলা কথা কইতা পারলা নি তাইন? তাইন তো বুঝছো না নি, কিতা কইতাম, তুমি আর ইতা ব্যাপারে রাগ গুসা করিও না। রোজা ধরার বাদে তার মন মিজাজ একটু টেঙ্গা অইযায়। অখন বুঝরায় না নি, বয়স্ক মানুষ, কিতা তনে কিতা মাতো, তাইন নিজেও কইতা পারইন না। বুঝিয়ার, তারপরেও তো এরকম কওয়া তান ঠিক অইছে নি? যাই হোক, কইলিছইন, তুমার বাপ একটা, আমার বাপ একটা নি, ইটা নিজর বাপ মনে করি মন থাকি মুছিয়া ফালাই দেও। আর ইতা মনে ধরিয়া তুমি কান্দাকাটি কররায় কিতার লাগি? আমি তো তুমারে কিচ্ছু কইছি না। সংসার তো করতে আমার, আব্বার না। করলেও তো, তেও তো আমার ভাইটা আইছে, আমার ঘরো আইছে না পর্যন্ত, বারিন্দার থাকি আইয়া গেছে গি। গেছে গি আর কিতা করবায়, হে তো একটা কামে আইছিল, তার কামটা আদায় করি দিয়া, তার একটা অসুবিধা দেখাইয়া আমারে গেছে, এর লাগি যে রাগ করি গেছে, ইলা তো কুনু আমি টের পাইলাম না। ইতার লাগি কিতা হে বুঝতে দিব নি, তার রাগ অইছে করিয়া? আচ্ছা যাও, ঘরো যাও, তুমি ইতা চিন্তা করিও না, আমি আব্বারে বুঝাইয়া কইমু। পড়ছি বড় বিপদো ই বেটাটারে লইয়া, ডাইন কইলে বাউ বুঝইন, হুরু বড় চিন নাই। আর পয়লা রোজার দিনউ তান খেট খেট আরম্ভ করছইন। কিতা করি বুঝাইতাম, আমি এমনেউ করছি ভালোবাসার বিয়া। হকলতা তুমি আর চাইরোজনে খেত দিলাইতে রে বাবা, অতা জমানা রইছে নি আইজ? ই মাসো মনে অয় আর ইস্তারি আমার মুখো পড়তো না। কি গু খাইছলাম, কি গু খাইছলাম, এদিনকু মানি দিছলাম। যেন গল্লা দি কুদাইয়া দিলাইতাম, ই জ্বালা বাড়ে না। ই জ্বালা বাড়ে না, আর ইস্তার অক্ত ই মুখ কালা বানাইয়া বওয়া লাগে না। সারাদিন রোজা রাখলায়, বিয়ার বাড়িত থুড়া খাইতায়, ইস্তার ইস্তারি আইতো। ও খাইলায় নি, খাইলায় নি। থু। আব্বা নি? ইনো কিতা করো? মুখি চুলাইয়ার, ইনো বইয়া আমি মুখি চুলাইয়ার, অউ নেও গুনিয়া রান্ধো, কতা বালা খাইতায়। ইতা কিতা মাতিলা রে বাবা, কিতা কইতাম তুমার, রাস্তা দুইনাই তুকাই তুমারে পাইয়ার না। কিতার লাগি তুকাইতায়? তুমার লাখান নি আমি, তুমার লাখান নি আমি? বেটি এগু বাগাইয়া আনলিছো। অউ তো অখান কইয়ার রে বা আব্বা, আমারে তুমি আটকাইলিলায়, বুঝছো না নি? তুকাইয়ার তুমারে, সারাদিনে রোজাখান ধরছো, ইস্তারও লাগিয়া তুমারে ডাকাডাকি অর, বাড়িত নাই তুমার খোঁজ খবর। এখন আইলাম। তুমার ইনো কিতা খাইতাম? খাইতামটা কিতা? কিতা খাইতাম? অনো বনো থাকি, অউ পিছনর গুতা, খুদমানকির ফাতা, অতা খাইয়া আমি ইস্তার করমু। ই খঙ্গিসি ইফতারি থাকি, ই খঙ্গিসি ইফতারি খাওয়া থাকি, তা পিছনর গুতা, বনাগর ফাতা অতা খাওয়া বউত বালা, বউত বালা, পুষ্টিকর স্বাদ। আল্লাহকে ওয়াস্তে আব্বারে কইয়ার তুমার মুখখানটা বন্ধ করো। যার যত অসিয়তে ধরছে, তুমার বাড়িত চিনে তোরা লইয়া তো আইছে রে বা, তুমি তোরা অত নাসব্বরি করো কেনে? আচ্ছা, কওছে, এখন মানষে হুনলে কিতা কইবো? তুমার জীবনে কুনু কুন্তা খাইছো না নি, অত খাই খাই করো কেনে বা? খাংলামি তো ছাড়ো। খাই খাইর মাত নায় রে বেটা, খাই খাইর মাত নায়। আমার 10গু 15গু ফুয়া নায়, এই একমাত্র ফুয়া। আর তুমি যেন বাগাইয়া বিয়া করলায়, অউ কালা টিকির চালি তুকাইয়া ঘরো মিলে না, বেঘরো বেটি এগু। আমারও তো সায় শখ আছলো না নি, সুন্দর একটা কইনা বেটি আনতাম ঘরো, বালা বেটি, বালা হউর বাড়িত তুমি যাইতায় হাজিয়া, বালা বালা ইস্তারি দিতো। অউ চান্দর সালামি দিছে, চান্দর সালামি না দাঁত কিলাইল দিছে, কুচ্ছু বুদ্ধি না, অত তুলা। কিতা করবায় রে বা আব্বা, থুড়া সবর করিলাও না কেনে? সবর ভাগ্য তো আর সমান অয় না। আমি এক পাপ করিলাইছি, আব্বা তুমি মাফ করো, আর ইস্তার করতাম আমরা ঘরো চলো। ইস্তার, তুমি যেন জামাই আর বউয়ে ইস্তার করিয়া অনো খাইয়া, আর ফ্রিজো ভরি থই দেও। আর মুখ আর থই দেও, তান খালি লইয়া লইয়া খাও, যাও, ইতা হউর বাড়ির সম্পদ। যাও, যাও, আমারে কিতা কইমু রে বাবা, মগজ টেঙ্গা, আমি ইস্তার করমু, ন করমু, আমি বাড়িত করতাম না ইস্তার। বাড়িত করতায় না নি? না। নমাজ খানতাও বাড়িত আদায় করবা। নমাজ পড়িয়া করতাম কিতা? ইস্তার দিন ঠিক থাকে না। তাইলে কিতা যে সারাদিন রোজা রাখি আইলায়, ইফতার করতায় পুরা মন মতো পারলায় না তুমি, নমাজে কিতা করতায়? অতা একটা মাত মাতিলায় নি। আমি ও গাঁও, হো গাঁও, তিনো গাঁওর মসজিদ তুকাইয়া আছি। আমি তো কই মনে তুই মসজিদো। মসজিদো গিয়া মসজিদো নাই। অউ যে সারাটা দিন রোজা ধরি আমারে তুমি অনো কুত্তার লাখান দৌড়ানি লওয়ারে ও গাঁও, হো গাঁও। অতা বালা কররায় নি আব্বা? তুই বেটা মসজিদো তুকাই দিতে লাগি আমারে? মসজিদো তুকাই দিতে লাগি? আমি মসজিদো কিতা লাগি যাইতাম? গেলে গাঁওর মানষে কইবা, মসজিদর মানষে কইবা, কইবা তুমার বাড়ি না চান্দর সালামি আইতো। তে তুমি ইফতারি খাইতায়, এক পুয়া তুমার ইফতারি বড় করি পাইছো না, তুমি রাগ করি বইতায়। আমার কিতা ওয়া মা নাই নি, আমার আব্বার বাড়ি আমি ইফতার খান্তা করতাম। আমি যেন কি জিলাপির কাঙ্গাল, জিলাপি খাইতাম, আমার জান যার গি, আমার পেট বার অই গেছে, খালি জিলাপি খাইতাম। আল্লাহকে ওয়াস্তে আব্বা, তুমার পাও খান্তাত ধরি কইয়ার আইও, তা আইও বার সার দেবা, সারাদিন রোজাটা ধরিয়া তুমার বৌমায় কিচ্ছু মুখো দিছে না। ইস, ইস, বৌমা নি আমার, তাইন নি আমার বৌমা। হায় রে, হায় রে, হায় রে, হায়। চলো, তুমরা তা খাইও, আমি আমার রাস্তা খাইমু। আমি ঠান্ডা ভাতর পানি দি খাইলিমু, তুমরা ইতা ইফতারি খাইতায় না। আল্লাহ খাবাক না। আপনার কথা লইয়া দেখো যাই বেটা, রাগ করিয়া। সেফু তে নাই, শুকাই গেছে। আল্লাহ, ইফতার তো করলাম, দোয়া জানি না। খানা বাবা, যাই। ইফতার কিতা? ইফতারর দোয়া কিতা আছে? আল্লাহুম্মা কিতা আছে? আব্বা। ইফতারর দোয়াটা কিতা গো? ফাউল দিছি। আমারও তো মনো নাই। যাও, ঘরো যাও, ঘরো যাও। খানা বেটা, ভাই, যাই। কিতা বা? বারো ইফতার করো কেনে? ঘরো খানা করতাম, অনো করতাম নি? আচ্ছা, কিতা আনছো? আপেল, আঙ্গুর, বেদনা, কিশমিশ সব তো থাকলে খাইতাম। বাবা, তুই বেটি, কিতা আনছো তুই? কোন ধর্মর বেটি? ইগু তো কিছু জানে না, ইফতারও তো জানে না বেটা। ই আস্তা ভিতরে দেখি আমার বেটি যা দোকান লাগাই দিলায়। তুই কিতা করতাম? জিকাইলাম আমি 1 বছর, 1 বছর রোজা আইছি, পয়লা রোজা, মনো থাকতো না, ওরে বয়স্ক মানুষ, হুশ বুদ্ধি ধরি লিছি। বেটিরে জিকাইলাম, ইফতারর দোয়াটা কয় জানে না, জানে না কয়। ইতা হয়তো কামে কাজে ফাউল দিছে রে বা, স্মরণ শক্তি কম, সব মানুষর তা সমান থাকে না, ইখান বুঝা লাগে। হায় রে, হায় রে, এত বেটি ভক্ত অইছে রে, অন্ধ করলি। তুমারে ব্যান্ডেজ দিলাইছে বেটি, ব্যান্ডেজ দিয়া রাখি দিছে। বুঝছো না নি বেটি? বেটি তুমারে একবারে গিলি দিছে, আমি আর বুঝো নাই। যাও, ঘরো যাও, বাবা, ঘরো যাও। আচ্ছা, ঘর খান্তা ইফতার আন্দা করবো। আচ্ছা, করবো, যাও, যাও। যা করবো, যা। বিপদি, বিপদে পড়ে গেছি। খাইতাম না। আল্লাহকে ওয়াস্তে, ও আল্লাহকে ওয়াস্তে। সারাটা দিন হাতা মানুষর আশাইও না। মাতিস না, তুতা বন্ধ কর, তুতা বন্ধ কর। ও লম্বা চুল, বেটির চুল, বেটির তো চুল তো আগে দিল। বুঝছস নি? আল্লাহ, মালিক, একটা চুল পড়ি গেছে, কোন বেটো তাই খেয়াল করছে না, কি মালিক, আন্ডে তুমি গাওয়া গাওয়া ফোন না কিতা লাগে? কিতা গাওয়া গাওয়া? এক্কন যাইমু বুড়ার গেছে, এক্কন যাইমু। হে চুল পড়িয়া, চুল পড়িয়া আমার পাগল হতো স্যার। এখানে বেটি, ওই আসে না রে। কাম বাড়াইয়া তৈছি তিন খান, এখন বেটা সামাল দে। এখন বেটা যাইতা তোর বাপর বাড়ি গেছে। এখন মানষে হুনলে কিতা কইবো? কিতা অইছে? মানষে, ওগো, শুনা মাই, তুমার জবানখান বন্ধ করো, বন্ধ করো। তুমার বাপে তাবিজ করিয়া আমার ফুয়ারে নিছে তুমার লগে। এখন আমারে তাবিজ করতে চুল ফোড়া, চুল খাওয়াই গ্লাস বেলা লাগে, পাগল করে দিতে স্যার বেটায়। এক্কন আমি যাইমু, ইটা কিতা অবস্থা? হ্যাঁ? ইটা তো বাতাসো উড়িয়া আইতে পারে, আমার বাপে দিছে ওই করে কোনো ইয়ে নেই। ইটা তুমার বাপর চুল, আধা বুড়া চুল, আধা বুড়া চুল আমি দেখিয়া চিনি, আর অর্ধেক আধা, অর্ধেক কাঁচা, তুমার বাপর চুল আধা বুড়া চুল। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, তুমি আইজ মারবা না কাইল মারবা, আর ও গরু কুতা দরিয়া তুমি বুড়া বেটা, কিতা লাগি তো কোমরটা তুলরায়? ফরজ রোজা, ফরজ রোজা তুই কিতা বুঝবে, তুই কিতা বুঝবে? ইফতার মনো শান্তি মিলে, ইফতারে মনো শান্তি মিলে, ইফতার লাগি আমি আরাম পাইছি, শান্তি পাইছি, চুল বাইছি। আমার গলা গড়গড় দিকে টানিয়া বার করছি। আর তুমি তো বেটারে দোষরা, ইগু তো আমার শুয়ে বাজার থাকি লইয়া আনছি, বেটা তো গরম পানি জিনিস। হায় রে হায়, তুমি রে বাবা, অত সুজা রইলা, অত সুজা রইলা, তুমি বেটির গেছে ফাঁসিলে, ও তার লাগি ফাঁসি, তুমি বুঝো। আজ তোর কারণে আমি আমার বাপ লইয়া আমি পারি না, আমি পরিবারটা সুন্দর করে আনতাম। তুই কেনে তুই হাঞ্জার সময় চুল খাইতে তোর বাঁচিয়া দেখি শুনি দিলে না, তোরও তো দোষ আছে। ইগুন কিতা চাউল নি, বাচ্চা বাচ্চা আইতাম যে। আর মাতিস না, যা পাপ করে আমি করছি। আল্লাহ, তুমি আমার পরিবারর মাঝে কিতা দুজখ লাগাইয়া দিলায়, বুড়াটা আমি একটা বার শান্তি করতাম পারি না। বুড়া, আমি বুড়া, এখন আমি বুড়া, ও আমি বুড়া, আমি বুড়া। তোর হউররে ফিটি আমি জেলো যাইমু। মেইন শয়তান ওগু, অর্ধেক পাকনা চুল দি তাবিজ করতো চাইছে আমারে। আচ্ছা রে, আমারে তাবিজ করতো, আমারে তাবিজ করতো না নি, এক কোন বেটা করে ধরবো। কোন দুষ হলো আপেলর লাগান বুড়ারে টানি টানি ও খালা আনি গোসাইলে আর আমারে চুল ফোড়া দিয়া নষ্ট করা চাইলে, আমি এক কোন যাই। আল্লাহ কে আছে? শোনা বাবা, শোনা বাবা, ও বাবা, ও বাবা, ওই খানা দিবে তুই। তুই না, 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 আমি না, দেখতে না, পাচ্ছি না, তোমার বাবা। বাবা, বাবা, ও সীতা, সীতা তুই আসা, বাবা, ওই আসা, বাবা, আল্লাহ, আল্লাহ। আইয়ুকা বিয়াই। ইফতার করার বাদে পানি খাইতে খাইতেও শেষ। পানি খাইতে খাইতে। দিও, দিও। ও, ভাত চাইরটা খাইবা। চা আগে খাইতা না, ভাত খাইতা? কিতা করবা এখন, ভাত তো খাইতাম বেশ ইচ্ছা করে না, চা খাই পরে দেখুন, নাইলে ভাত খাই। ভাত চাইবো তো খাওয়া লাগবো। পেট ফাটি গেছে, পানি উনি খাওয়া। পানি খাইয়া, পানি খাইয়া পেট ভরি গেছে। আমি কলে কলে মিয়া সাবর গেছ থাকি সাদা একজরাও খাইছি। সারাদিন কিতা করতা? পয়লা রোজা তো, এর লাগি সব জিনিসে মোটামুটি। আচ্ছা, দম লউক্কা, আমার ফুয়াগু কানো? ও জুয়েল, জুয়েল রে। জি আব্বা। ও, ইফতার করিলিছো নি? জি আব্বা, করিলিছি। নমাজ পড়িলিছো নি? নমাজ পড়িলিছি। আচ্ছা, বালা করছো, বালা করছো। এক কাম করো, ও তুমার তালইর লাগি আর আমার লাগি ভাতর ব্যবস্থা কও করতা, আর চা দুই ফিরিস লইয়া আইও। একবারে নিলতা নি আব্বা? না, আগে কও ভাতর ব্যবস্থা করতা, বা চা আনো, বইয়া আমরা গফ করি, বুঝছো নি? যাও। আচ্ছা, আচ্ছা, যাও, যাও। পালঙ্গ ইখানে ডাকে কি পড়া গো, ও যাও। এ, হ্যালো, বাড়িত নি? ও, বারো। জি, জি। দেখো কে? ওর মাথা তো ধরের না, কিছু খাইছি না, পেটো কিতা করে। বেটার সুসা কিতা করে, এখন মাত আর চিনের না আমার, এই? তাবিজ করি আমার ফুয়াগুরে পাগল করছো। আর এখন স্যার চুল বড়া কামাই আমারে পাগল করতা, হ্যাঁ? কত বড় সাহস। বারো, বারো, ধরে বারো। ভাই, তোমার এই বেটার তো গাড় বসতে পারে না, দাঁড়ায়, বারো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আপনে বড় বেসময় দেখি, আউক্কা, ঘরো দিয়া আউক্কা, ঘরো দিয়া আউক্কা। বাক্কা। আইউক্কা, আইউক্কা। ভাই, তোমার এই বেটা জানে কিতা মাসুমর লাগান, কুছ কি বুধের বুধ পারে না। বউক্কা, বউক্কা। আসসালামু আলাইকুম। আপনে কুন বায় থাকি? ওয়ালাইকুম সালাম, ও বায় থাকি, বউক্কা। না, আমি বইয়া না। বউক্কা, বউক্কা। চেয়ারো বইতা নি। আচ্ছা। বউক্কা। ও বেটা জুয়েল। জুয়েল রে। চা, চা আরো এক ফিরিজ বলাই আনিও। না, আমি চা খাইতাম না, চা খাইতাম না রে বাবা, এই, চা দিও না। চা খাইতায়? কুন বিশ্বাস? চার লগে ফিলার বাটি খাওয়াই দিন। ই কিতা কইন বেয়াই? চা খাইতা নাকি? চা এক ফিরিজ খাইবা, খাইবা। নমাজ আদায় করিলিছইন নি আপনে? নমাজ? নমাজ আর পড়তে দিলায় নি আমারে? তুমার জানোর দায় নমাজ আমার পড়া ইতা আর শেষ। নমাজ আর ইফতারও করতে পারছি না কাল তুমার জানোর দায়। কিতা করতা, কিলা জ্বালাইতা আর জ্বালাইবার কিতা আছে? আর জ্বালাইবার কিতা আছে? আপনে বুধবাই বড় গরম গরম মাতইন, কিতা অইছে আপনার? কিচ্ছু বুঝলাম না। তুমি আর মাতিও না মিয়া, তুমি আর মাতিও না। তুমি যেলা লইয়া খারা, ওলা আমারে মনো করছো নি? বিয়ান থাকি পড়ি রইছো না পেট ফালাইয়া। ইলা আমি নায়, এই বেটা খাওরা নায়। কোনো বেটা তলুয়া, তলুয়া করে খাইতা নায়। ওই যে আপনে ইতা মাত মাতিতরা, আমি তো কিচ্ছু বুঝি না ইতা মাতর, আপনে মাত একটু মুখ সামালিয়া মাতইন। আপনে কিতা মনো করইন নিজরে, কিতা মনো করইন? ইখান আমার বাড়ি, আমার বাড়িত আইয়া আপনে বইয়া আমার বেয়াইরে বেইজ্জত কররা। আপনেও এক বেয়াই, সারা ঠিক আছে, এর বাদে বাক্কা সময় থাকি তো হুনিয়ার আপনার মাত কথা, মাত কথা। ইতা মাত কথা তো বালা মানে মাতইন না, ইতা কমিন কম জরব ছাড়া ইলা মাত কথা মাতইন না। চিন্তা করতরা নি, আপনে তো বেয়াই অইলা হিদিন, হিদিন অইলা। আর ই বেয়াই আমার আইজ 5 বরস থাকি সম্পর্ক, সম্পর্ক। আমরার খালি বেয়াইয়ালা নায় তো, আমরা একজনে আরোজনরে আমরার আপন ভাই মনো করি, আমরার ভাইয়ালি সম্পর্ক। ওই, আমি কমিন, আমি কমিন কম জরব, আমি কমিন কম রোজ, আমি খবিস, আমি খবিস, তুমার ভাই, তুমার মার পেটর ভাই, আমি তুমার কুচ্ছু নায়, কুচ্ছু নায়, আমি কুচ্ছু নায়। আমারে তাবিজ করতায়, তাবিজ কত, কুন কবিরাজর কাছে তাবিজ আনছো, কুন কবিরাজর কাছ থাকি কও? ই কিতা কইন বেয়াই? তাবিজ কি, কার তাবিজ কার গলাত দিতাম, ইতা আন্দাজি মাত নি, কিতা মাতইন? আর কমিন কম জরব দে, আপনে যে বাটে শিখানি আরম্ভ করলা, আমার চেয়ার খান ভাঙ্গিলিবা, ভাঙ্গিলিবা, হুনইন, হুনইন বেয়াই, ইখান বালা মানষর বাড়ি, বুঝছইন নি? বালা মানষর বাড়ি। মাত কথা মাততে অইলে একটু লাইনর ভিতরে মাতিবা, লাইনর ভিতরে মাতিবা। যে বাটে ফালানি আরম্ভ করলা, বুঝা যার ইখান মনে যাত্রার মঞ্চ অইগেছে না কিতা? আর এখন তো বুঝতা নায়, এখন কুচ্ছু বুঝতা নায়। এখন তুমি জানো, তুমি হুরুতা, তুমি কুটিমুটি হুরুতা, উরু আর আল্লাহ, আল্লাহ করতাম না, লইয়া তুমারে, আর তুমারে কাকো লইতাম, তুমারে কুরো লইতাম, আল্লাহ, আল্লাহ করতাম, আল্লাহ জানে, তুমার যে এক স্বভাব আমি যে দেখিয়ার আরি, তাবিজ যেন করলায়, চুল ফাড়া দিলায়, অর্ধেক চুল ফাড়া না, স্যার। আমারে তাবিজ করলিবায় নি? আমারে তাবিজ করলিবায় নি তুমি? কিতা মনো করো আমারে? আমারে কিতা মনো করো? কবিরাজর ঘরো জন্ম আমরা। কবিরাজি আমরা শিখাই লাগতো না। ও, আপনে কি মাত মাতইন? কিতা মাততাম? আপনে মারবা না কিতা? ই কি ব্যবহার করইন? বিয়াইর বাড়ি আইয়া আর বিয়াইয়ে ওরকম ব্যবহার করইন নি? খানো বিয়াইর বাড়ি নি ওখান? ওখান বিয়াইর বাড়ি নি আমার? বলে বিয়াই বানাইছইন, বলে। ফুড়িও বসাইছইন। কুনুখান নেন না। গতবারই ফুড়িও আমার বাড়ি বসাইছইন। বিয়াই যা মাতার মাতছইন আর বলা নি এক মাত মাতিবা না, শব্দে মাতিবা না, বুঝছইন নি? আপনে মাততে মাততে মুখ লম্বা করি লিতরা, চিন্তা করতরা নি, চিন্তা করতরা নি। আর গতবারই ফুড়ি কিতা কইন? গতবারই ফুড়ি কিতা কইন? ও, ইতা তো আপনার ফুয়া ওগে তাবিজ কবজ করছে, তাবিজ কবজ করছে। আর নইলে আমার ই ফুড়ি, ই আপনার ই ফেসা ফুয়ার লগে তো যাইবার কথা নায়। আপনার ফুয়া এগু বাজরে সুইয়া বরাবর করলিছে ওগু। আইজ 3 বরস থাকি আমার ফুড়ির ঘরে ঘরে ঘুরিয়া চিন্তা করতরায় নি। এখন বুলে বলে বানাইলিছি, বলে বানাইলিছি। আপনে মেহমান হিসাবে আইছইন, কুটুম হিসাবে আইছইন দেখিয়া, বউত সময় থাকি আপনারে ইজ্জত করিয়ার, ইজ্জত দিয়া মাতিয়ার, চিন্তা করতরায় নি। আমরা যত নরম অইয়ার, অত তাইন খালি গরম অইতরা। গরম অই, আসানো গরম দেখাইন নি আপনে। আমার বাড়িত আইয়া আমারে বেইজ্জত কররা, আমার বিয়াইরে বেইজ্জত কররা। বিয়াই, তুমি কিন্তু মুখ রানি বেশি, বেশি, বেশি করলিরা, বেশি করলিরা তুমি। চিন্তা করতরায় নি, চিন্তা তুমি কিতা মনো করছো আমারে? কিতা মনো? তোর মতো বেটা আমি দেখাও করি না, দেখাই করতাম না। কিতা করইন? তো আপনে কথা কইবা, চুপ থাকইন, দাঁত ফালাই দিমু। কিতা মনে করছো তুমি? না, না। কিতা মনে করছো তুমি? ইটা কিতা মনে করো কিতা? না, না। কিতা মনে করছো? আমার বাড়িত তোমার বাড়ি কিতা? তোমার বাড়ি কিতা? তুমি কিতা মনে করছো? তুমি কিতা মনে করছো? কিতা মনে করছো? কিতা মনে করছো? চিন্তা করছো? ওই, খানা খাওয়া হইছে, খানা খাওয়া হইছে, কবিতা, কবিতা, খানা খাওয়া হইছে, খানা খাওয়া হইছে। খানা আমার খালুয়া, খানা আমার খালুয়া, খানা খাইছে, খানা খাইছে, খানা খাইছে। ভাই, কথা ভাই, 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 তুই তো খালতি কিছু। তুই তো ভাই খালতি কিছু। ইয়া আল্লাহ, এই যে রড হয়ে গেছে। আল্লাহ, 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 এই লাড়ি খাবার বাড়ি যান, লাড়ি খাবার বাড়ি যান। ইয়া আল্লাহ। এই ইনফেকশন বাড়া, ইয়া, ইয়া। এই খাবার ফুটাইছে, খাবার ফুটাইছে। খাবার ফুটাইছে। কিতা মনে, মনে হচ্ছে কিতা? ওই, ওই, খান, খান খাইছ না, খানে কম নিবে, আমি খানে কম নিবে, মারি লিছি রে, খান নিছে গিরি, আমার খান নিছে গিরি, খান নিছে গিরি, আমার খান নিছে গিরি। শর্ট লাগছে। বাবা, কিতা অইছে? কিতা অইছে? ও তো মাইটা লাগছে। আল্লাহ। কিতা অইছে আব্বা? আমার খান খাই লিছে। আমার কিতা অইছে আব্বা? আমার লাড়ি, আমার লাড়ি খাই লিছে। আমার মার কিতা লাগি? এটা তো কথা হাঁটা লিয়া লাগাইছেন, আমি একলা দিয়ে বলবে, হারিয়া না কিচ্ছু করতাম, যে ধরা ধরছেন। বাবা রে, আমার শেষ লাড়ি। পর্যন্ত আমার বাপ নেই, আমার লাই তুমি। এর লাড়ি দিয়ে কুচু শুনে হামলাই দিছে। লাড়ি যে, লাড়ি যে, খাই লিছে। আব্বা, আব্বা, আব্বা। দেখি, দেখি। দেখো, ভাই, নিয়া বিচার করে দিতে। না, কিচ্ছু হইছে না। ধরো তুমি। চলো। খাইছে রে, খাইছে রে। লাড়ি কিতা বলে দেখলাই নি? আর কিতা কই? আমার আব্বার মনে হয় হেদিন কথা ইন্ডিয়ান মারাই আইছইন। কথা হাঁটাহাঁটি করিয়াও দিয়ে তো না লড়াই ধরে লিছে। দোয়াই আল্লাহ, তাহলে তুমি বুঝলা না নি? যাও। এন খানো কিতা অই গেছে আর থান মনে হয়। আব্বা কিচ্ছু করেন নি? না। ওটা ঠিক করলাই নি তাহলে, ওটা ঠিক করলাই নি, কও যাই। পরে কিছু ঔষধ ঔষধ খাইবা আরে। ই বিয়ার মনে হয় খান ইখান নষ্ট অই গেছে। না, এখানে বেশি কিচ্ছু হইছে না। হ্যাঁ? খানো কিচ্ছু হইছে নি? এখন ঢং করডা তাই, ঢং করডা। কিতা বেটা? খানো কিতা হইছে? আমি কানে হুনি না তো। নয়া ভঙ্গি ধরছইন এখন, বাস্তা করি। না, ইতা মনে হয় খামড়াইয়া খান রে খালুয়া করি লিছে। ও আফাই আইছইন, আফাই আইছইন, দুলাভাই। ও দেখো আইয়া, দেখো আইয়া, তাহলে কিতা করছইন? ও আব্বা, তোমার তুমি তো কই ভাইয়া না। আর খানো আলে আতো আব্বা, খানো কিতা হইছে তোমার? তোর হউরে, মাংস না দিব না, আমার কান খাইলিছে রে বেটা, আমার কান খাইলিছে রে। ও আব্বা, তোমার কিতা হইছে? তুমি কুকাইরায় কিতার লাগি? আর মাতিস না রে গো মাই, মাতিস না, আমার লাড়ির অবস্থা নাই। তোর হউরে আমার লাড়ি খামড় মারি দিছে। ও সারাটা দিন রোজা ধরিয়া দুইজন মানষে, আর সাদা সাদা চুল এসা পাইয়া, বেটা কি বড় কাম ঘটাইছো। ইতা কিতা লাগাইছো রে বাবা, তুমি কও চাই, মান সম্মান আর বেশি লিতায় নি, আমরা লিলামো তুললিছো যে আবার দেখিয়া। আর তুমিও রে বাবা, থুড়া ধৈর্য খানে ধরতে পারলা না, জানো আমার এই বেটা একটু, একটু আধ পাগল মুখা। কোন হাতরে কোন হাত মাতি দিন। তুমি তাই রে বাবা, আরো তাহলে এই আপনার সামনে রাখিয়া রে বাবা, আরো দুই বেটা মারি করলা। আর তুমি জিনিসটারে কিলা মানিয়া নিলা গিয়া? খোদার কসম রে বাবা, আমি তো আর পুরা ধৈর্য ধরাত, ধৈর্য ধরাত, ও তোমার আরেক তালই সাক্ষী জিকাও। তোমার বাপে রে বাবা, যাত্রা মারছইন ফইলা, আর খামড়ও মারছইন তোমার বাপে। আমার লাড়ি শেষ রে বাবা। আমি রে বাবা, আমারে যেমনে খানো খামড় মারছইন, আমার ও ধৈর্য ছুটিছে। আমার এর আগে ধৈর্য বান্ধা আনলো রে বাবা, বহুত সহ্য করছি আমিও। বুড়া হইতে পারে, বহুত শক্তি তোমার, তোমার শরীরের বেতালা শক্তি। আর দাঁতও বইলে তাতানোর দাঁত, একজনে আর জনের দাঁত গাড়ি টানিয়া ছুটাইতাম পারি না। আমিও, আমার এখন জান জাগাত নাই। জানি উবা ফুটা, উবা ফুটা করে রে বাবা। সারা দিনে রোজা রাখিয়া রে বাবা, ইফতার করছি আর পানি খাইছি, পানি খাইছি আর ও যে তোমার বাপ খালাইয়া আজি শুন, আজি শুন। শুনছো নি? শুনছো নি? তোমার হুরুর ভাষা শুনছো নি? আমি বলি খাল, আমি বলি বেটা খাল। কইছি বিয়া করি না, জাগা করছো। আজকে মাইর করাই যায়। বাবারও বুড়া কালো খান খান ছিড়াইলো আইলাই। আর আমার সামনে যে মাইরটা গেছে না, এখন আমি যাইতাম পারি আর না তুই। আর দেখো, আমার সামনে দুইজনে মাইর করতে, এখন কেমনে আমি কিতা করতাম একলা? টানি একজনরে একজনে হরাইতাম পারি, আর দুইজন চোট লাগি গেছে। আমি সারা বুঝছি রে বা, আব্বা, এক কাম করো, তুমিও সবর খানা করতে পারলায় না, সাধারণ চান্দর সালামি একজোড়া লইয়া তুমি এমন বড় দরবার লাগাইলা, কও চাই, তুমি আইতে আইতে আমার হউর বাড়ি তুমি আই গেলায়, আমার বাইজ্জত রাখলায় খানো, আর তোমার বাইজ্জত রাখলায় খানো। সামান্য একটা চুল লইয়া যে তাইন ইতা অত মাইর করলা, দুনোজনে দুনো মুরব্বি আছে, হে, তে আমি আর যাইতাম না, তুমি যাও গিয়া, আমি থাকি যাইমু অনো। ও কিতা কইলে? ওটা তো সামান্য ভাবলে নি, ওখান সামান্য বিষয় রইল নি আর? আমার বাপে, তোর বাপে মিলে দুইজনে হুরুতার লাখান কুস্তি করডা, লড়াই করডা, ওখান আর সামান্য রইছে নি? ও তুমিও আবার খুশ হইলায় নি? খুশ হইছো নি? খুশ থাকো। সামান্য রইছে না দেখে তো কইছি আমি আর যাইতাম না, তুমি যাও গিয়া। খানো আমার দিন খাইদের। ওই রে বাবা, আমি বুঝছি সারা ঘটনা। আমারও ফল্ট, আমিও ভুল করিলিছি। আমি না বুঝিয়া আউরি সন্দেহ করিয়া আসলে তাবিজ তাবিজ কইয়া। আর ইয়া উনো, আর বিয়াই সামনে নিজে পাতলা খাইলাম শরম। আর ইটা তো দেখি আমারও লজ্জা লাগে। আচ্ছা, বিয়াই, আর যা অইবার অইছে ইতা। আর বাদ দেইন তো বা কাকা, ও বা কাকা। ভাই মনে করি বাদ দিলাইন। আর ইতা কামড় মারিছি বুঝাইছি না বেজাগাত, বুঝছইন না নি? আর আপনে তো আমারে মারিছইন বেজাগাত। কামড় মারি যে কতখান দুখ পাইছি না, অইলেও যে ফুয়া গিয়া চান্দর সালামি লইয়া গেল, ইটা মারি যে বেগগু ফালাই দিলা, আমার অউ বেয়াইর সামনে আইয়া কইলো ফুয়া গিয়ে, নিজর কতখান কষ্ট লাগছে। ও, এই জিনিসটা মনে করো সুন্দর অইছে না, ইটা তো ঠিক আছে, আমিও তো শুনিয়া খারাপ পাইছি। আচ্ছা, আবার দোলা দিবা, ইটা আমি ফালাইতাম না, আবার দিলে। আর অউ যে মনে করইন, আমার অউ বেয়াইর লগে আইজ 5 বরস থাকি সায় সম্পর্ক, এর বাদে তো আপনার লাখান আচরণ একদিনও করছইন না, একদিনও করছইন না। আমি তো আমার ই বেয়াইরে বেয়াই কই না, আমার আপন ভাই মনে করি, ভাই অত মায়া মহব্বত করইন, আপনে আইয়া পয়লাউ যে বেইজ্জত করিলিলা। আমার ই বেয়াই আইজ কিতার লাগি আইছইন জানইন নি? আমারে দেখাত আইছইন আইজ চান্দর পয়লা, আমি প্রত্যেক বরস বেয়াইর বাড়ি পাঠাইয়া দেই চান্দর সালামি। বেয়াইয়ে আইজ চাল করি পয়লা আইছইন, আগুয়ান আইছইন, আইজ 11টার লগে লগে লইয়া আইছইন। কইন আমি কিতা একলা খালি দিতাম নি, তাইন লইয়া আইছইন, বেয়াইর প্রতি মায়া দেখাইয়া। ও দুইও বেয়াইয়ে ইটাও এক মায়া বাড়ে, ইলা তো চলতায় নিয়ম অইলো। ও দুইও বেয়াইয়ে একলগে ইফতার করছি, করিয়া এখন কইছলাম ভাত চাইরগু খাইমু, চা খাইমু, এর ভিতরে তো আপনে 12টা বাজাই দিলা। 12টা কিতা করমু, আমি তো আর রাগ গুসা করিয়া বেশি দুখ পাইলিছইন নি? আমার ই জাগা ইখান জাগা লতে আছে নি, যে লম্বা লম্বা দাঁত দি কামড় মারছো। কেন জাগা হজাই লই গেছে, আমি বুঝ পাইছি কামড়র জ্বালায়। আচ্ছা, হজি গেলে খেত করলি আর তোরা। রঙের রসের মাত জুগার, মাত জুগার। আমি কিতা করমু, রাগ গুসা করিয়া পারমু নি, আমার ফুড়ি এগু আছে আপনার ফুয়ার ঘরো। আর রাগ গুসা রাখিয়া লাভ নাই। আর আমরা, অউ যে আপনার বেখাইছলতিগিরির কারণে আমার ফুড়িগু বালা আর অউ যে দামান বেটা, তারা অনো এখন দুগু দোকানো থাকতা নি, আর ধ্যান ধরবার লাগতো নি, রোজা মাইয়া দিন, পয়লা রোজার দিন, অউ যে খাসলত খান করলা, আবো ঠিক অই যাউক্কা, ঠিক অই যাউক্কা, আমার কুনু রাগ গুসা নাই রে ভাই, তুমি যে তুমার ভুল খান বুঝছো, অখানউ বেশ, অখানউ বেশ। এই খুশবাস ও আর ও, আমরা তো খুশবাস, আমরা তো জীবন যেলা সুন্দর অইয়া চলে, ওলা ব্যবস্থা করো, জি, জি, জি। ওই আর, ও বেটা, সুয়েল, সুয়েল রে। জি আব্বা। ও, ভাত আনো। ওই ভাত আনো, বেটা, ভাত আনো, আমি একবার ইফতার করতাম পারছি না, খালি দরবারে নামাজও গেছি, কোনটা বুঝাইছি না। তোরা ভাত আনো, খাই। ভাত চাইরগু আনো, আর ভাত খাইয়া। আমার বুঝে এখন আটুয়ে খাফে, পেটো নাই ভাত। ভাত পানি খাইতে খাইতে। উপবাস।